ความสุขสวัสดีต๋อนเจ๊าในวันนี้ ขอเจริญพรศรัทธาสาธุชน ญาติโยมผู้ใจ๋บุญใจ๋กุศล ใจ๋มหามงคลทุกท่าน เจ๊าวันนี้ก็มาปะมาปบมาเจอกั๋น ต้องขออภัยศรัทธาสาธุชนตี้ได้รอฟังเมื่อศุกร์ก่อน ก็บ่ได้เข้าจัดรายก๋าน บ่ได้เข้าปะศรัทธา เพราะว่าเหตุผลหลายประก๋าน ศุกร์นี้ก็เปลี่ยนมาอีกรอบนึ่ง ได้ปะมาปบกั๋น มาสนทนาอุปาศัยกั๋น กับต้านสาธุชน ต้านผู้ใจ๋บุญใจ๋กุศลตังหลาย วันนี้ซึ่งตรงกับวันตี้ 13 เดือนกุมภาพันธ์ พุทธศักราช 2569 ในวันนี้ วันนี้ก็ใก้จะเถิงวันวาเลนไทน์ ก็คือวาเลนไทน์แต๊ๆ นี่เป๋นเรื่องของต่างประเทศ เรื่องของต่างประเทศ เริ่มต้นมาจากต่างประเทศ คือความฮักซึ่งกั๋นและกั๋น เฮาต้านก็เช่นเดียวกั๋น ในชุมชนในชนบทเนี่ยก็ต๋าม ถ้าเฮาขาดความฮัก ขาดความเอาใจ๋ใส่ ขาดความเอ็นดูกั๋น ก็ทุกอย่างก็ไปตวยกั๋นบ่ได้ ไปตวยกั๋นบ่ดี ครอบครัวก็เช่นเดียวกั๋น ครอบครัวถ้าขาดความฮัก ก็ขาดสะบั้น ครอบครัวไหนขาดความฮัก สามีขาดฮักภรรยา ภรรยาขาดฮักสามี บิดามารดาบ่ฮักลูก แล้วก็ลูกก็บ่ฮักบิดามารดา ก็ครอบครัวนั้นก็แตกสลาย ก็เป๋นเหตุหื้อหลายๆ ตี้หลายๆ แห่ง เฮาต้านตังหลายจะได้หันข่าวๆ ว่า บิดามารดาเอาลูกไปทิ้ง ไปทิ้งตี้ต๋ามขยะต่างๆ เอาลูกไปทิ้ง บางคนก็ ลูกฆ่าบิดามารดา ขาดความไตร่ตรอง ขาดความฮัก ขาดความฮัก เพราะว่าหยัง เพราะว่าบางครั้งอาจจะลูกอาจจะมีปมด้อย อาจจะมีปมด้อย อาจจะมีหยังอยู่ในใจ๋ ตั้งแต่น้อยๆ ตั้งแต่เด็กๆ อาจจะมีปมด้อยค้างคาในใจ๋ แล้วก็เกิดความยั้งชั่งใจ๋ กึ๊ดอารมณ์ชั่ววูบ เลยเกิดก๋านความฆ่าบิดามารดา อนันตริยกรรมนึ่ง และหลายข่าว เฮาได้ยินแล้วข่าวๆ นี่บ่อย โดยเฉพาะลูกตี้ติดยา ตี้ติดยาบ้า ยาบ้าต่างๆ ทำหื้อสมองเลอะเลือน โดยบ่ฮู้ว่าใผเป๋นบิดา ใผเป๋นมารดา เนี่ย ขาดสติไป หลงไป โดยบ่ฮู้ว่าใผเป๋นบิดามารดา ก็เกิดก๋านฆ่ากั๋น ฆ่าบิดามารดา มีหลายคราว หลายครั้ง เฮาตังหลายก็คงจะได้ฮับฮู้ฮับทราบต๋ามข่าวต่างๆ น่าสลดใจ๋ แล้วก็เปิ้นก็เลยมีวันวาเลนไทน์ขึ้นมา เกิดความฮักกั๋นขึ้นมา เกิดมาจากต่างประเทศ แล้วเฮาก็เลยเอามาประยุกต์กั๋นนะ เลยขึ้นต้นกำว่า 14 วัน 14 กุมภา วันวาเลนไทน์ ก็ดีอยู่ ดี ตั้งวันขึ้นมานั้นนี่มาเป๋นวันตี้มอบความฮักกั๋น หนุ่มสาวก็เอาวันนี้เป๋นหลักเป๋นเกณฑ์ แต่ละเขต แต่ละตี้ แต่ละแห่ง แต่ละอำเภอ แต่ละจุดก็นะ ตื่นตั๋วกั๋นนะ หื้อความสำคัญกั๋น มีก๋านบางคนจดทะเบียนกั๋นเป๋นตี้เป๋นตี้ แต่ความหลักใจ๋ความแต๊ๆ นี่ ทุกอย่างนี่มันขึ้นต้นอยู่ตี้ครอบครัวขึ้นต้นก่อน จะเป๋นวัน 14 หรือไม่เป๋นวันอย่างใดก็ต๋าม แต่มันอยู่ตี้ครอบครัวเป๋นหลัก ฉะนั้นในวันนี้ก็เลยจะอู้เรื่องครอบครัว ถ้าบิดามารดาจุบเลี้ยงลูกโดยความฮัก โดยความหยัง โดยความเอาใจ๋ใส่ ก็จะบ่เกิดในเรื่องนี้ บ่เกิด บางคนนี่ก็ทุบตี๋ลูกตั้งแต่น้อย โอ้ เฮาฟังข่าวนี่ แต่ละคนนี่ โดยเฉพาะป้อเลี้ยงแม่เลี้ยงต่างๆ นี่ ก็บ่ได้ฮักลูกถูกต้อง และบางคนนี่ก็ฮักลูกบ่ถูก ฮักลูกโดยต๋ามใจ๋ โดยต๋ามใจ๋เกินไป ต๋ามใจ๋ลูกตั้งแต่น้อย ลูกก็เลยได้ใจ๋ ได้ใจ๋ โดยตี้บิดามารดานี่ขาดไตร่ตรองในก๋านเลี้ยงดู เอาใจ๋ใส่เกินไป อันนี้คือเกินไปนะ เกินไป บางคนนี่ก็บ่มีเลย บ่มีความฮักต่อลูกนะ เพียงแต่เอามาเฉพาะมาเกิด เอามาคลอด บิดามารดา เยียะหื้อคลอด เยียะหื้อลูกเกิดขึ้นมาอย่างเดียว มารดานี่หื้อคลอดอย่างเดียว เสร็จแล้วก็ปล่อยปละละเลย บางคนก็เอาลูกไปทิ้งต่างๆ ตี้ต่างๆ นานานี่ ฟังข่าวแล้วมันนี่ มันเอาลูกไปทิ้ง โดยตี้บ่ได้กึ๊ดหน้ากึ๊ดหลัง เพียงแต่เอาลูก เพียงแต่มาเกิดอย่างเดียว ก็เยียะหื้อเป๋นภาระของหน่วยงานต่างๆ ก็ต้องเอาไปเก็บไปเลี้ยง ไปดู ชุบเลี้ยง เป๋นภาระหน้าตี้ของผู้อื่น ทั้งๆ ตี้ตั๋วเองนี่เป๋นคนตี้สร้างขึ้นมา เป๋นคนตี้ทำท้องขึ้นมา ทำเกิดขึ้นมา ก็โดยเฉพาะคนตี้บ่พร้อม คนตี้บ่พร้อมนี่ ทำคลอดทำลูกขึ้นมานี่ โอ้ มีบ่อย มีบ่อย เด็กละอ่อนก็เลยมีปมด้อย มีปมด้อยตั้งแต่น้อย มีปมด้อย ว่าบิดามารดานี่บ่ฮัก บ่ได้ชุบเลี้ยง เอาไปหื้อคนอื่นเลี้ยง เอาไปหื้อป้อใหม่รับเลี้ยง รับเลี้ยงเลี้ยงดู แต่บางคน บางคนนี่เอาไปเลี้ยง ขอไปเลี้ยงนี่ฮักเหมือนกับลูกแต๊ๆ เกิดความฮักเหมือนกับลูกของตั๋วเองแต๊ๆ เหมือนกับลูกมาจากท้องแต๊ๆ เหมือนกับลูกตั๋วเองทำคลอดแต๊ๆ ความฮัก แต่ตรงกั๋นข้ามบางคนนี่ก็ขอไปเลี้ยงไปดู เพียงแต่อยากจะเลี้ยง แต่เลี้ยงด้วยความอดๆ อยากๆ เลี้ยงด้วยความบ่เต็มใจ๋เต้าใด เอาไปเลี้ยงก็สักแต่ไปเลี้ยง บ่ค่อยสนใจ๋สักเต้าใด เด็กละอ่อนก็เลยมีปมด้อยขึ้นมากำน้อยกำน้อย ก็บ่ได้มีก๋านอบรมสั่งสอน บ่ได้สอนต่างๆ สิ่งใดดี สิ่งใดชั่ว สิ่งใดควรทำ สิ่งใดบ่ควรทำ สิ่งใดประพฤติ สิ่งใดบ่ควรประพฤติ ก็ยาก ละอ่อนเด็กก็เลยมีเหตุต่างๆ พอใหญ่มาก็เกิดความก้าวร้าว กระด้างกระเดื่อง บ่มีความอ่อนน้อม บ่มีความถ่อมตน บ่มีความยับยั้งชั่งใจ๋ จะทำอันใดไปก็ทำ อยากทำหยังหยังก็ทำ กึ๊ดได้ก็ทำเลย โดยตี้บ่ไตร่ตรอง เลยเป๋นเหตุหื้อเป๋นข่าวเป๋นคราวต่างๆ เหมือนเฮาต้านตังหลายตี้ได้ฮับฮู้ฮับทราบกั๋นตี้ผ่านมา ช่วงนี้ก็ยังเป๋นช่วงหน้าหนาวอยู่ ยังหนาวน้อยๆ อยู่ แต่ก็ก๋างวันนี่ฮ้อนนะ ก๋างวันนี่ฮ้อน ก็คณะสงฆ์ก็รับนโยบายต่างๆ สังฆราโชบาย สังฆราโชวาทต่างๆ ตี้ได้สั่งรับสั่งลงมาก็ จากก๋านตี้แบ่งงานบริหารงานหกด้าน เมื่อก่อนนี้มีหกด้าน ปัจจุบันนี้ก็ยุบเหลืออยู่สี่ด้านด้วยกั๋น สี่ด้านนั้นก็ครอบคลุมทั้งหกด้านเหมือนเดียวเช่นเดียวกั๋น ก็แบ่งงานกั๋น แบ่งงานกั๋นดูแลรับผิดชอบดูแล งานคณะสงฆ์นี่เป๋นงานน้อยๆ บางคนอาจจะกึ๊ดว่างานคณะสงฆ์นี่บ่ได้มีหยัง น้อยนิด บางคนนี่ คณะสงฆ์นี่บ่ได้ทำงานหยัง ฟังก๋านวิพากษ์วิจารณ์ต่างๆ ในสื่อโซเชียลต่างๆ นี่ ท่านตังหลายอาจจะกึ๊ดว่า เพราะว่าบางคนบางท่านบ่ได้มาอยู่ในวงก๋านนี้เลยบ่ฮู้ว่า คณะสงฆ์บ่ทำหยังพ่อง คณะสงฆ์บ่เยียะอย่างใดพ่อง คณะสงฆ์เป๋นตั๋วอย่างใดพ่อง บางคนบางท่านก็ต่อต้าน ว่าคณะสงฆ์นี่เยียะหยัง ในสื่อโซเชียลต่างๆ เฮาจะหันว่าเป๋นสิ่งตี้น่ากลัว เพราะว่ามีหมู่ปลุกระดมต่อต้านหลายๆ คนหลายๆ ส่วน แต่ผู้ตี้มาทำงานแล้วจะฮู้ดีว่าก๋านทำงานของคณะสงฆ์นี่มันใหญ่ ยิ่งถ้าบ่มีผู้หลักผู้ใหญ่ราชก๋านจ้วย ก็ยากตี้จะงานจะลุล่วงไปด้วยดี ป่อยคณะสงฆ์ก็คงจะลำบาก ฉะนั้นก็ เฮาท่านตังหลายก็จงพิจารณาหื้อก่อนว่า โอ้ คณะสงฆ์เปิ้นเยียะอย่างใด นะ ข่าวๆ ต่างๆ นี่ สื่อโซเชียลต่างๆ นี่ ปลุกระดม ว่ามีหลายสื่อตี้ปลุกระดมต่อต้าน บ่ว่าก๋านต่อต้านเรื่องก๋านศึกษา ก๋านศึกษาต่างๆ เรื่องสร้างถาวรวัตถุก็ต๋าม ว่าทำไมต้องสร้างใหญ่ ทำไมต้องสร้างแบบนั้นแบบนี้ ต่อต้าน ต่อต้านเรื่องก๋านฮับปัจจัยเงินทอง แต่จะอู้เรื่องปัจจัยเงินทองอีกครั้งนึ่งว่า ท่านตังหลายนี่ ทำงานนี่ จะต้องปัจจัยเป๋นหลัก คณะสงฆ์ก็เช่นเดียวกั๋น แม้แต่ออกวัดไปก็ต้องเสียค่าน้ำมันรถ เสียค่าคนขับ อันนี้ต้องตั้งใจ๋เองทำเอง เพราะว่าบ่ได้มีหน่วยราชก๋าน บ่มีหน่วยงานตี้รับผิดชอบ บ่มี นะ จะต้องจ่ายเอง น้ำมันรถ เปิ้นก็บ่ได้ลดครึ่ง ได้ลด นะ เฮาเติม 1,000 ก็ต้องจ่าย 1,000 มีเติม 500 ก็ต้องจ่าย 500 ต๋ามนั้น บ่ได้ว่าถวาย เฮาจะไปงานต่างๆ ไปตี้ไหนก็ต๋าม ต้องทำเอง ต้องเยียะเอง จัดเอง จ่ายเอง ถ้าว่าบางคนเปิ้นเข้าใจ๋ แล้วก็เข้าใจ๋ คนตี้เข้าใจ๋เนี่ยก็คือคนตี้มาร่วมในกิจก๋าน ในร่วมในอันเดียวกั๋น เปิ้นถึงจะฮู้ว่า อ๋อ คณะสงฆ์ทำแบบนี้ อย่างนี้กา เปิ้นก็เลยบ่สนใจ๋ คณะสงฆ์บ่สนใจ๋ว่าผู้ตี้ต่อต้านนี่จะทำอย่างใดแบบใด เพราะว่าผู้ตี้ฮู้ดีสุดก็คือพระสงฆ์ ฮู้ดี ใผก็จ้าง จะบ่ฮู้ดีเท่ากับพระสงฆ์ พระสงฆ์เป๋นผู้ตี้ทำงาน ผู้ตี้ฮู้ ผู้ตี้ฮู้คนเดียว นะ ผู้ตี้ต่อต้านต่างๆ ออกมาจากสื่อโซเชียลต่างๆ นี่ก็ นั่นคือเขาบ่ฮู้ ผู้บ่ฮู้ ก็ถ้าเขาผู้บ่ฮู้ก็ย่อมตี้จะบ่ผิด เพียงแต่เขาต่อต้านแต่ละอย่างแต่ละอย่างบ่ได้ นะ ผู้ตี้ทำงานที่สุดก็คือคณะสงฆ์นี่เปิ้นจะฮู้ของเปิ้น ว่าเป๋นงานอย่างใดอย่างใดจะได้ฮู้กั๋น ก๋านบริหารงานของคณะสงฆ์ต่างๆ นี่ บ่ว่าวัดน้อย บ่ว่าวัดใหญ่ บ่ว่าวัดโต วัดพระอารามหลวงต่างๆ นี่ ย่อมใจ๊ปัจจัยเงินทอง เริ่มต้นตั้งแต่ไฟฟ้า น้ำ ต้องใจ๊จ่าย หมู่นี้ก็ได้มาจากสาธุชนผู้ใจ๋บุญใจ๋กุศลล้วนๆ บ่ได้มาจากหน่วยราชก๋าน บ่เหมือนส่วนราชก๋าน เหมือนส่วนราชก๋านต่างๆ นี่ เปิ้นมีงบประมาณ ของบ ยื่นงบไปต่างๆ เปิ้นก็ได้งบมา จะจัดงานนั่นจัดงานนี่ เปิ้นก็ยื่นงบ ของบ ยื่นไป ขอจัดงานต่างๆ นานาเนี่ย งานอย่างว่างานใหญ่งานน้อยต่าง เปิ้นก็ได้งบมา เปิ้นก็จัดสรรงบมา จัดสรรงบ แต่ทางวัดนี่บ่ได้ เปิ้นบ่หื้อ เพราะว่ามันบ่อยู่ในหลักเกณฑ์ ในหลักเกณฑ์ ถ้าจะได้ก็ได้เจ็ดน้อยๆ น้อยๆ เพียงแต่หลีกเลี่ยงตี้จะ เปิ้นจะหื้อ ถ้าว่า อบจ. อบต. อบอ. ต่างๆ ถ้าเปิ้นฮู้ เปิ้นก็เจียดมาน้อยๆ นอกนั้นก็ได้จากศรัทธาผู้ใจ๋บุญใจ๋กุศลหมด ผู้ใจ๋บุญใจ๋กุศล ตี้อุปัฏฐากอุปถัมภ์หื้อ เหมือนกับกระผมและอาตมาภาพจัดงานวันเด็กก็เช่นเดียวกั๋น แต่วันเด็กประจ๋ำปี๋นี่ ปี๋นี้ตี้จัดตี้ผ่านมา วันตี้ 24 กุมภาตี้ผ่าน มกราตี้ผ่านมานี่เช่นเดียวกั๋น ก็บ่ได้ฮับอุดหนุนตี้ไหน บ่ได้ฮับ จัดเองทำเอง หาเอง หาเจ้าภาพเอง จากเจ้าภาพผู้ใจ๋บุญใจ๋กุศลก็จากเจ้าภาพละ 500 เจ้าภาพละ 1,000 เจ้าภาพละ 2,000 นี่ ส่วนมากจะได้จากสาธุชนหมด ผู้ใจ๋บุญหมด บ่มี ส่วนราชก๋านต่างๆ นี่ บ่มี บ่ได้ฮับนะ เพราะว่าบ่ถูกต้องหลักเกณฑ์เปิ้น จะต้องทำเรื่อง ทำเอกสารต่างๆ โอ้ ยุ่งยาก กว่าจะได้แต่ละตางแต่ละครั้งเนี่ย แล้วมีก๋านติดต๋ามผล ติดต๋ามอย่างตวย โอ้ หลายอย่าง กว่าจะได้ จะต้องทำถูกต้อง จะต้องทำลายลักษณ์อักษร เป๋นลายลักษณ์อักษร ยุ่งยาก แต่สู้เฮาเอาเงินศรัทธาสาธุชนมาจัดนี่ เฮาอยากได้นั่นซื้อนั่นก็สบาย ซื้อจัด ซื้อจัด จัดซื้อจัดอย่างเลย เพื่อความ ให้งานจะได้ไปถูกต้อง งานจะได้ไปรวดเร็ว เพราะว่านี่คือก๋านบริหารของแต่ละวัด แต่ละวัดบ่เหมือนกั๋น ถ้าวัดใหญ่ก็ใจ๊จ่ายก็นัก ก็เยอะ อย่างวันนี้ก็เช่นเดียวกั๋น วันนี้ก็ในเขต แต๊ๆ นี่เป๋นของคณะสงฆ์แม่สาย คณะสงฆ์อำเภอ วันนี้ก็มีก๋านพัฒนา เปิ้นฮ้องว่าตางภาคเหนือ เปิ้นฮ้องว่าม่อนตุ๊ปู ม่อนตุ๊ปูนี่เป๋นม่อน เป๋นดอยลูกนึ่ง ตี้สมัยตี้เมื่อก่อน เมื่อ 80-90 ปี๋ 100 ปี๋ก่อนนี่เป๋นตี้เผาตุ๊เจ้า เป๋นดอยตี้เผาคนตุ๊เจ้า เปิ้นก็เลยยกดอยนะเป๋นตี้เผาตุ๊เจ้า เปิ้นก็เลยฮ้องว่าตุ๊ปูนะ ตุ๊ปูก็คือเป๋นตุ๊เจ้านั่นเอง ก็ปัจจุบันนี้ก็ยังรกร้าง เป๋นป่าเป๋นหยัง เป๋นดอยตังม่อน 30-40 ไร่ตวยกั๋น ก็ยกฐานะขึ้นมาเป๋นตี้สาธารณะ เป๋นตี้สาธารณะ ก็ปัจจุบันนี้ต่อไปนี้ก็คณะสงฆ์แม่สายอะ ซึ่งมีแกนนำ ซึ่งมีพระเดชพระคุณหลวงป้อ พระพุทธิวงศ์วิวัฒน์นี่ก็กึ๊ดดำริ อยากจะสร้างหื้อเป๋นของคณะสงฆ์แม่สาย ความกึ๊ดนี่เกิดมาอยากจะสร้างพุทธมณฑลนี่ สมัยเมื่อหลวงป้อเปิ้นได้เป๋นเจ้าคณะอำเภอละ อยากจะสร้างต๋อนนั้น แต่พอดีว่าเปิ้นอายุ 80 ก็ยกฐานะ หลวงป้อได้เป๋นตี้ปรึกษาเจ้าคณะวัดเจียงฮาย เสร็จแล้วก็ยกฐานะขึ้นเป๋นตี้ปรึกษาเจ้าคณะภาค 6 ก๋านบริหารก็เปลี่ยน เปลี่ยนความกึ๊ดความหยัง แต่ก็ผลสุดท้ายก็ตกตี้หลวงพ่อเปิ้นก็ต้องดำริขึ้นมา สร้างขึ้นมา อยากจะสร้าง ปี๋ 69 นี่ก็เอามาฟื้นครั้งนึ่ง ฟื้นความกึ๊ดครั้งก็คืออยากจะพัฒนาหื้อเป๋นรูปธรรม ออกมาเป๋นรูปแบบธรรมเลย มีก๋านประชุม มีก๋านหยังขึ้นมา วันนี้ก็มีก๋านพัฒนาเช่นเดียวกั๋น จะพัฒนาปรับปรุงว่าสิ่งไหนก็ควรจะสร้างอย่างใดอย่างใด ก็ต้องรอก๋านอนุมัติต่างๆ ของเทศบาลต่างๆ จ้วย อยากจะสร้างเป๋นพุทธมณฑลประจ๋ำอำเภอ เพราะว่าพุทธมณฑลประจ๋ำจังหวัดนี่ก็มีละ เวลามีประชุม มีอบรมสัมมนา มีมอบใบต่างๆ มอบนั่นมอบนี่ จัดอบรม ก็ไปจัดกั๋นตี้หั้น เป๋นพุทธมณฑลส่วนกลาง คือของจังหวัด ต่างของในประเทศเฮา ของประเทศก็มี มีพุทธมณฑลศาลายา นครปฐม อันนี้ก็คือส่วนกลางของประเทศ ส่วนจังหวัดก็มีทุกจังหวัด เจียงใหม่ก็มี เจียงใหม่ พุทธมณฑลจังหวัดเจียงใหม่ มีเกือบทุกจังหวัด มีเกือบทุกจังหวัด อำเภอก็เหมือนเช่นเดียวกั๋น อำเภอก็มีหลายอำเภอด้วยกั๋น ตี้ได้สร้างไว้ อยู่ตี้ความพร้อมของแต่ละอำเภอ มีหลายอำเภอตี้เปิ้นสร้างไว้ เยียะไว้ เป๋นจุดศูนย์กลาง ศูนย์กลาง เวลามีประชุมอำเภอก็มี สร้างสำนักงานเจ้าอำเภอขึ้นตี้หั้น เวลามีก๋านติดต่อมาหยังก็ต้องไปขอตี้หั้น ไปตี้พุทธมณฑลอำเภอศูนย์กลางหั้นจัดขึ้น นี่เอาแม่สายก็เช่นเดียว แม่สายก็อยากจะสร้างแบบนั้น อยากจะสร้างเป๋นจุดศูนย์กลางของคณะสงฆ์ นี่ก็ก่ำลังจะเริ่มต้นพัฒนาวันนี้ 13 เป๋นวันดี จะนำคณะสงฆ์ นำศรัทธาไปร่วมกั๋นพัฒนา ไปเผี้ยว ไปปัด ไปดูว่างานสถานตี้เป๋นจะใดพ่อง สถานตี้มันเป๋นจะใด สถานตี้มันเป๋นสัปปายะจะใดพ่อง จัดก๋านสร้างถาวรวัตถุขึ้นมานี่ จะเป๋นจะใดพ่อง จะสร้างจุดหยังพ่อง จะสร้างหยังพ่อง นี่คือความข่าวคราวของคณะสงฆ์ของแม่สาย ตี้กระผมและอาตมาภาพได้อยู่ใก้ชิดของคณะสงฆ์แม่สาย เพราะว่าอยากจะสร้างเป๋นพุทธมณฑลประจ๋ำอำเภอไว้กับคณะสงฆ์ อยากจะหื้อเป๋นรูปธรรม อันนี้ก็เป๋นวันตี้เริ่มต้น ถ้าท่านตังหลาย ผู้ใจ๋บุญใจ๋กุศลอย่างใดก็ มีอย่างใดอยากจะจ้วยเหลืออย่างใด จ้วยเหลือคณะสงฆ์ ถ้าท่านใจ๋บุญอย่างใดก็ติดต่อได้ ติดต่อได้ต๋ามเบอร์โทรต่างๆ ต๋ามเบอร์โทรของกระผมและอาตมาภาพได้ ก๋านสร้างในครั้งนี้ เจื้อแน่ว่า ในประเทศไทยเฮานี่ มีผู้ตี้ใจ๋บุญใจ๋กุศลตี้มีเงินน่ะ มีปัจจัยนี่มีนัก มีนัก เจื้อแน่ว่า ผู้ตี้มีเงินนี่มีนักอยู่ มีนัก แล้วก็ใจ๋บุญใจ๋กุศลก็มีนักอยู่ นัก แต่ผู้ตี้มีเงินเหล่านั้นนี่ คณะสงฆ์อาจจะเข้าบ่เถิง บ่ฮู้ ท่านตังหลายก็อาจจะบ่เปิดตั๋ว เลยบ่ฮู้ มีหลายประก๋านหลายเหตุผล แต่บางคนนี่เจื้อแน่ว่าพร้อม มีความพร้อม แต่ดูเหตุผล ดูสถานการณ์แล้วหลายอย่าง มีความพร้อมอย่างใดอยู่ตี้สถานการณ์หลาย เจื้อแน่ว่ามีหลาย มีนัก ก๋านสังเกตได้ว่า แต่ละวัด แต่ละวัด แต่ละจังหวัด แต่ละอำเภอนี่ มีเจ้าภาพ ผู้มีเงินมีทองนี่ เศรษฐีมีเงิน คหบดีผู้มีเงินนี่ หลายท่านมาอุปถากอุปถัมภ์แต่ละวัดแต่ละวา สร้างนั่นสร้างนี่ สร้างถาวรวัตถุขึ้น ย้อนมีผู้ตี้ใจ๋บุญใจ๋กุศล ผู้มีเงินตี้เหลือกิ๋น มีหลายท่านหลายวัด นี่ก็เช่นเดียวกั๋น นาบุญต่างๆ นี่ บุญนี่เฮาต้องสร้างคนเดียว ต้องเยียะคนเดียว ต้องทำคนเดียว เถิงจะเกิด แล้วก็บางครั้ง เนี่ย มีแต่มีผู้ใจ๋บุญ มีเงินจริง แต่บ่ฮู้ว่าจะไปเยียะตี้ไหน จะไปทำตี้ไหน ทำแล้วก็กั๋ว ทำแล้วก็กั๋วว่าจะถูกใจ๋หรือไม่ ถูกต้องหรือไม่ จะถูกใจ๋ของตั๋วเองหรือไม่เนี่ย ก็เลยลังเลใจ๋ มีหลายท่านหลายคนนะ เพราะว่าได้ฮู้อยู่ ฮู้ว่าเฮาท่านตังหลายนี่ ใจ๋บุญอยู่ ใจ๋บุญใจ๋กุศล โอ้ ทุกอย่างนี่ ทุกคนนี่ กึ๊ดพิจารณาแล้วพิจารณาแหม หลายตี้หลายแห่ง กว่าจะสร้างได้ กว่าจะสร้างหื้อมันได้ หื้อมันดีได้ วันนี้ก็เลยถือโอกาสได้มาคุยมาอู้ เรื่องเกี่ยวกับก๋านสร้างพุทธมณฑลของคณะสงฆ์แม่สาย หื้อท่านตังหลายได้ฮับฮู้ฮับทราบ เพื่อจะได้เถิงผู้ใจ๋บุญ ผู้ตี้เศรษฐีมีเงิน คหบดีต่างๆ เสียงนี้อาจจะเป๋นเสียงตี้น้อยนิด เสียงนี้อาจจะเป๋นเสียงกระบอกของคณะสงฆ์นี่อาจจะเป๋นน้อยนิด เสียงน้อย เสียงบ่ดัง ถ้าว่าเสียงดังนี่ก็ คนเฮานี่ถ้าเสียงดังนี่มันจ๋ำเป๋นต้องตะโกน มันก็ดังไปเอง แต่พระผู้น้อย พระบ้านนอกนี่ ตะโกนไป เอิ้นไป ตะโกนไปก็บ่ได้ยินนะ บ่ได้ยินนะ จะเอิ้นประกาวประกาศออกเสียงอย่างใดก็บ่ได้ยินนะ ใจ๊เสียงอย่างใดก็ต๋ามเนี่ย บ่ได้ยินนะ เพราะว่ามันมีเหตุผลหลายประก๋านหลายอย่างอยู่ แต่ถ้าจะอู้ไปคุยไปแล้วก็ มันจะยาว แต่ว่าต้องอู้หื้อคร่าวๆ หื้อเป๋นปริศนา หื้อท่านตังหลายว่า ผู้น้อยนี่ ใจ๊โทรโข่ง ใจ๊ไมค์ บ่ดัง เสียงบ่ดัง แต่สำหรับบางคนนี่ก็บ่จ๋ำเป๋นต้องใจ๊โทรโข่ง บ่จ๋ำเป๋นต้องใจ๊ลำโพง แค่กระซิบ เสียงก็ดัง ไปเถิงจั๊นฟ้าจั๊นพรหม อันนี้คือเป๋นปริศนาต๋อนเจ๊า จากพระสงฆ์น้อยๆ ในชนบทต่างๆ ในชนบท ในเจ๊าวันนี้ก็ เวลา 30 นาทีนี่ มันรวดเร็ว วันเวลาก็เช่นเดียวกั๋น เฮาท่านตังหลายต้องเร่งรีบ ต้องเร่งรีบ จะเยียะจะทำอันใดก็เร่งรีบ ถ้าเฮาท่านตังหลายนี่ มารอวันพูกรอวันฮือนี่ มันจ๊า มันจ๊า มันตันก๋าน เพราะปัจจุบันนี่ วันเวลานี่มันเร็ว ปุ๊บปุ๊บปุ๊บ เดี๋ยวก็ค่ำแล้ว อย่างต๋อนนี้ก็ 7 โมงกว่าละนะ วันเวลามันเร็ว ฉะนั้นในต๋อนเจ๊าวันนี้ก็เฮาได้ปะได้ปบกั๋น ได้อู้ได้จ๋ากั๋น ในท้ายสุดนี้ขออำนวยพรหื้อท่านตังหลายได้ประสบแต่ความสุขความเจริญ โดยจตุรพิธพรชัยทั้งสี่ประก๋าน คือมีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสาร ทุกท่านทุกคนด้วยเทอญ ขอจบรายก๋าน